친구들이 항상 제가 걷는 게 이상하다고 말을 하더라고요. 처음에는 대수롭지 않게 생각했는데 조금만 걸어도 무릎과 허리가 아파서 걱정이 들기 시작했죠. 아휴, 고민을 들은 친구에게 스마트 인솔을 선물 받고 걱정이 싹 사라졌죠. 신기만 해도 제 걸음걸이와 정보를 분석해주고 정보로 걸음걸이도 고치고 실시간으로 확인을 할 수 있어서 도움이 됐죠. 걷는 게 건강에 많은 도움이 된다던데 얼마나 걷는가 보다 어떻게 걷는지가 더 중요한 것 같아요. 여러분도 스마트 인솔과 함께 스마트하게 걸으세요.